이어서 그 밖의 교계 소식 전해드립니다. 기독교 한국 침례의 제107차 총회장으로 당선된 공주꿈의교회 안희묵 목사는 소통과 화해를 통해 침례교단의 새로운 미래를 열어나가겠다고 밝혔습니다. 이를 위해 연금재단 시행과 장학재단 확장, 허브센터 창안, 화해중지위원회 설립 등의 공약을 잘 이행하겠다고 다짐했습니다. 안희묵 신임 총회장은 총회장 직분은 명예의 자리가 아닌 섬기는 직책인 만큼 오는 12일 개최되는 취임식을 헌신 예배로 드릴 예정이라고 전했습니다.